بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ޝަރަޙަ މި ސިލްސިލާގަ އަޅުގަނޑުމެން ރޭގަ އެންމެފަހުން ވާހަކަ ދައްކާފަވާނީ، އެކަލާނގެ އިސްމުފުޅުތަކުގެ ތެރެއިން ދެ އިސްމުފުޅަކާ ބެހޭގޮތުން. އެއީ الظاهر، الباطن. އައްޡާހިރު މި އިސްމުފުޅާއި އަދި އަލްބާޠިން މި އިސްމުފުޅުގެ މުރާދާ ބެހޭގޮތުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދެ އިސްމުފުޅުގެ ތަފްސީރު ކުރައްވާފާ ގޮތުގެ ވާހަކަ އަދި ކީރިތި ޤުރްއާނުގަ މި ދެ އިސްމުފުޅުގެ މާނަ ބަޔާން ކުރައްވާފާ ގޮތުގެ ވާހަކަ އަދި މި ދެ އިސްމުފުޅަށް އީމާންވާ މީހާގެ ޢަމަލުތައް ހުންނަން ޖެހޭނެ ގޮތުގެ ވާހަކަ އަދި މި ދެ އިސްމުފުޅު ބޭނުން ކޮށްގެން، އެ ދެ އިސްމުފުޅުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކަންކަމަށް އެދި ދުޢާ ދަންނަވާނެ ގޮތުގެ ވާހަކަ އަޅުގަނޑުމެން ރޭގެ ފިލާވަޅުގަ ވާނީ ކިޔާދީފަ. އެއަށްފަހުގަ މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ގަސްތުކޮށްފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެހެން ދެ އިސްމުފުޅަކާ ބެހޭގޮތުން. އެއީ އަޅުގަނޑުމެން އެންމެން ދަންނަ، އެންމެންގެ ތެރޭގަ އެންމެ މަޝްހޫރުވެފައިވާ އިސްމުފުޅުތަކުގެ ތެރެއިން ދެ އިސްމުފުޅު، އެއީ އައްރަޙްމާން، އައްރަޙީމް. އައްރަޙްމާން، އައްރަޙީމް. އައްރަޙްމާން މިއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅެއް އަދި އެކަލާނގެ ޒާތުފުޅަށް ލާޒިމް ކުރައްވާފައިވާ، ޒާތުފުޅަށް މުރާދު ކުރެވޭ އިސްމުފުޅެއް ރަޙްމާނަކީ. އެހެން އައްރަޙްމާނޭ ބުނީމަ، އެއީ ސީދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅުކަން އެނގި ކަށަވަރުވޭ. އެއީ އެއްވެސް މަޚްލޫޤަކަށް ރަޙްމާން މި ލަފްޒު، މި ނަންފުޅު، މި ލަފްޒު ބޭނުންކުރުން ހުއްދައެއް ނުވާނެ. އެއްވެސް މަޚްލޫޤަކަށް، އެއްވެސް އިންސާނަކަށް ވެސް އަދި އެހެން ފަރާތަކަށް ވެސް ރަޙްމާން މި އިސްމުފުޅު، މި ލަފްޒުން ނަން ކިޔުން އެއީ ހުއްދަ ކަމެއް ނޫން. އަޅުގަނޑުމެން ތެރޭގަ މީހުންނަށް ނަން ކިޔަނީ ޢަބްދުއްރަޙްމާން، ރަޙްމާނުގެ އަޅާ މިގޮތަށް ނަން ދެވޭ. ރަޙްމާނެއް ނުކިޔޭނެ އެއްވެސް މީހަކަށް. އެ ރަޙްމާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅަށް ޚާއްޞަ ކުރައްވާފައިވާ އެކަލާނގެ ޒާތީ ސިފަފުޅެއް. އެއީ ބައެއް ނަންފުޅުތައް ހުންނާނެ ލަފްޒީ ގޮތުން އިންސާނުން ވެސް ސިފަކުރެވޭ މާނަތައް. މިސާލަކަށް ރަޙީމް، އެކަލާނގެއީ ރަޙީމްވަންތަ ރަސްކަލާނގެ އަޅުގަނޑުމެން ބުނޭ. ހަމަ އެގޮތަށް މި ކަލިމަ އިންސާނުގެ ތެރެއިން އެހެން ފަރާތްތަކަށް ވެސް މާނަ ކުރެވިފައިވޭ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިފަ ކުރެވިފައިވޭ ރަޙީމް މި ސިފައެއް. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަލިމަ ނިސްބަތް ކުރޭއިރު އެއިން ކުރޭ މާނަޔާ، މަޚްލޫޤުންގެ ތެރެއިން ފަރާތަކަށް އެ ކަލިމަ ނިސްބަތް ކުރޭއިރު އެއިން ކުރޭ މާނަޔާ ތަފާތުވާ. އެހެންވެސް ރަޙްމާން ހަމައެކަނި ނިސްބަތް ކުރެވޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއީ ރަޙްމާންވަންތަ ފަރާތް. ރަޙްމާނުގެ މުރާދަކީ، މި ކަލިމައަކީ ރަޙްމަތުން ނެގިފައިވާ ކަލިމައެއް. ރަޙްމާނުގެ މުރާދަކީ، އެ އިލާހުގެ ރަޙްމަތް ހުރިހާ ތަކެއްޗަކާއި ހުރިހާ ފަރާތަކަށް ތަނަވަސްވެގެންވާ ފަރާތް. މި ރަޙްމަތުގަ ޝާމިލް ނުވާ ހަމަ އެއްވެސް ފަރާތެއް، އެއްވެސް އެއްޗެއް މި ކާއިނާތުގަ ނުވޭ. ހުރިހާ ތަކެއްޗެއްގެ މައްޗަށް، ހުރިހާ ފަރާތެއްގެ މައްޗަށް ރަޙްމަތްވަންތަ. އަޅުގަނޑުމެން ތަރުޖަމާއެއް ދަންނަވާ ކަމުގަ ވާނަމަ، އެއީ ކޮޅުނެތްކޮޅަށް ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. އައްރަޙްމާން އެއީ އެ ރަޙްމަތުގެ ނިހާޔަތެއް ނެތް، އެ ރަޙްމަތް ނުފޯރާ އެއްވެސް ހިސާބެއް، އެއްވެސް ތަނެއް ނެތް. ހުރިހާ ތަނަކާއި ހުރިހާ ފަރާތެއްގެ މައްޗަށް އެ އިލާހުގެ ރަޙްމަތް ތަނަވަސްވެގެންވާ މަތިވެރި އިލާހު އެއީ އައްރަޙްމާން. މި ސިފަފުޅުން ދޭހަކޮށްދެނީ، އިސްމުފުޅުން ދޭހަކޮށްދެނީ މި މާނަ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަޙްމަތުގެ ތަނަވަސްކަމުގެ ވާހަކަ ބަޔާން ކުރައްވާ، ވަޙީ ކުރާފަނީ، ورحمتي وسعت كل شيء. އަދި ތިމަން އިލާހުގެ ރަޙްމަތް ހުރިހާ ތަކެއްޗަކަށް ތަނަވަސްވެގެންވޭ. އެހެންވީމާ، ރަޙްމާނުގެ މި ރަޙްމަތުގެ ސަބަބުން އެ ރަޙްމަތުގަ ޝާމިލުވަނީ ހަމައެކަނި އިސްލާމުންނެއް ނޫން. އެ ރަޙްމަތުގަ ޝާމިލުވޭ ޣައިރު މުސްލިމުން ވެސް. އެއީ އެކަލާނގެ ރިޒުޤު ދެއްވާ، ބަލިން ޝިފާ ދެއްވާ، ދުނިޔޭގަ ލައްވާފައިވާ ހުރިހާ ނިޢުމަތްތައް ޚާއްޞަ ކުރައްވަނީ ހަމައެކަނި އެއްބަޔަކަށް ނޫން. އެކަލާނގެ ރަޙްމަތުގަ ދުނިޔޭގެ އިންސާނުން ދިރިއުޅެމުން މިދަނީ. ދުނިޔޭގެ އެކަލާނގެ އިންސާނާ ލައްވާ، އެ އިންސާނާ ދުނިޔޭގަ އުޅޭނެ އެންމެހާ ވަސީލަތްތައް އެ އިންސާނާޔަށް ދެއްވާފަވަނީ، އެއީ މުސްލިމުން ކަމުގަވެސް، ޣައިރު މުސްލިމުން ކަމުގަވެސް. އަދި އެ އިލާހާ ޢަދާވާތްތެރިކަން އިޢުލާނުކޮށްފާ ފަރާތެއްކަމުގަ ވިޔަސް، ކޮންމެ ފަރާތެއްކަމުގަ ވިޔަސް، ދުނިޔޭގެ އިންސާނާ ލައްވާފަވަނީ އިމްތިޙާނެއްގެ ގޮތުގަ ކަމުގަ ވީހިނދު، ދުނިޔެއަކީ ޙިސާބެއްލެވޭ ތަނެއްކަމުގަ ނުވާހިނދު، އެ އިލާހުގެ އެއްކައުވަންތަކަމާއި ކުޅަދުންވަންތަކަމުގެ ހެކިތައް އިންސާނަށް ބަޔާންކޮށްދެއްވާ، އެ ކަންކަމަށް އިންސާނާ އިމްތިޙާނު ކުރުމަށްޓަކާ ދުނިޔޭގެ އިންސާނާ ލައްވާފަވަނީ، އެ އިންސާނާޔަށް އެ މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ ބޭނުންވާނެ ހުރިހާ ވަސީލަތްތަކެއް ފުރިހަމަކޮށްދެއްވާފަ. އެއީ ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގައި އައިސް އެއްވެސް ބަޔަކަށް ޢުޛުރެއް ނުދެއްކޭނެ، ތިމަންމެންނަށް ދުނިޔޭގަ ދިރިއުޅެވޭނެ މަގު، ކައިބޮއެގެން އުޅެވޭނެ ގޮތް، ރިޒްޤުގެ ވަސީލަތްތައް ދެއްވާފަ ނެތް ވާހަކަ. ހިދާޔަތު ބަޔާންކޮށްދެއްވުމަށްޓަކާ ރަސޫލު ބޭކަލުންނާއި، ނަބީ ބޭކަލުންނާއި ފޮތް އެބައިމީހުންނަށް ނުފޮނުއްވާ ވާހަކައިގެ އެއްވެސް މީހަކަށް ޙުއްޖަތެއް ނުދެއްކޭނެ. އެކަލާނގެ ވަނީ އެ ނިޢުމަތްތައް ތަނަވަސްކޮށްދެއްވާފަ. ބިމުގަ ވާހާ ތަކެއްޗެއް އިންސާނާގެ ޚިދްމަތުގަ އެކަލާނގެ ވަނީ ލައްވާފަ. އެއީ އައްރަޙްމާން. އެ އިލާހުގެ ރަޙްމަތް ކޮޅުނެތްކޮޅަށް ފޯރާ މަތިވެރިވަންތަ ރަޙްމަތުގެ ވެރި އިލާހު އެއީ އައްރަޙްމާން. އެއީ ދުނިޔޭގަވެސް މި ރަޙްމާންގެ ސިފަފުޅުގެ ސަބަބުން ދުނިޔޭގަވެސް އަދި އުޚްރަވީ ޙަޔާތުގަވެސް އެ އިލާހުގެ ރަޙްމަތް ތަނަވަސްވެގެންވޭ. އައްރަޙީމް މި އިސްމުފުޅުގެ މުރާދު ޢިލްމުވެރިން ކުރައްވަނީ، ރަޙްމާނުގެ ރަޙްމަތުގެ އިތުރުން، ޚާއްޞަކޮށް އާޚިރަތުގަ އީމާނުގެ އަހުލުވެރިންނަށް ރަޙްމަތް ލައްވާ އިލާހު ކަމުގަ. އައްރަޙީމް މާނަޔަކީ މުއުމިނުންގެ މައްޗަށް އޯގާވަންތަ އިލާހު. ނުހަނު އޯގާވަންތަ ފަރާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެން ޤުރްއާނުގަ ﷲ އަންގަވަނީ، وَكَانَ بِالْمُؤْمِنِينَ رَحِيمًا. އީމާނުގެ އަހުލުވެރިންނަށް ނުހަނު އޯގާވަންތަ ކަލެއްކަމުގަ ﷲ ވޮޑިގެންވޭ. އެހެންވީމަ ޢާއްމު ރަޙްމަތެއް، އެ ރަޙްމަތުގަ ހުރިހާ ޚަލްޤުތަކުން ޝާމިލުވާ ރަޙްމަތެއް އެއީ ރަޙްމާނުވީމަ، އެ އިލާހުވީ ރަޙްމާނުވަންތަ އިލާހުވީމަ، އަދި އެ އިލާހުވީ ރަޙީމުވަންތަ އިލާހު ކަމުގަ ވީމަ، އީމާނުގެ އަހުލުވެރިންނަށް ޚާއްޞަ ގޮތުގަ އޯގާވަންތަ ފަރާތެއް ގޮތުގަ ވޮޑިގެންވާ ފަރާތް. وَكَانَ بِالْمُؤْمِنِينَ رَحِيمًا. އެކަލާނގެ ރަޙްމަތް އުޚްރަވީ ޙަޔާތުގަ ޚާއްޞަކޮށް އީމާނުގެ އަހުލުވެރިންނަށް ތަނަވަސް ކުރައްވާފަވަނީ ރަޙްމަތުގެ ތެރޭގަ އެ އިލާހުގެ ސުވަރުގެ އެބައިމީހުންނަށް މިންވަރު ކޮށްދެއްވާ. އަދި އެންމެ ބޮޑު ރަޙްމަތުގެ ނިޢުމަތުގެ ތެރޭގަ އިންސާނާ އެ ރަޙްމަތަކަށް، އެ ނިޢުމަތަކަށް އުއްމީދު ކުރާނެ ނިޢުމަތްކަމުގަވާ، އިންސާނާގެ ހިތުގަ އެންމެ ބޮޑަށް އުއްމީދު ކުރާނެ މަޤްޞަދު ޙާޞިލު ކުރަން ބޭނުންވާނެ މަޤްޞަދު ކަމުގަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ބައްދަލުވެ، އެ އިލާހުގެ ޒާތުފުޅު ފެނުމުގެ މަތިވެރި ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަށް ދެއްވާނެ އާޚިރަތް ދުވަހުގަ. އެހެންވީމަ، އެ އިލާހުވީ ރަޙީމުވަންތަ ރަސްކަލާނގެ ބުނޭ ބަހުގެ މާނަޔަކީ، އެއީ އީމާނުގެ އަހުލުވެރިންނަށް ޚާއްޞަކޮށް ރަޙްމަތް ލައްވާ ރަސްކަލާނގެ. އެހެންވީމަ އައްރަޙްމާނު އައްރަޙީމުގެ މުރާދަކީ އައްރަޙްމާނު އެއީ ކޮޅުނެތްކޮޅަށް އޯގާ، ކޮޅުނެތްކޮޅަށް ރަޙްމަތް ލައްވާ، މުއުމިނުންގެ މައްޗަށް ނުހަނު އޯގާވަންތަ ރަސްކަލާނގެ މާނަ. އައްރަޙީމް އެއީ މުއުމިނުންގެ މައްޗަށް ޚާއްޞަކޮށް އޯގާވަންތަ ރަސްކަލާނގެ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެ އިސްމުފުޅު އެތައް ތަނެއްގަ ތަކުރާރު ކުރައްވާ ބަޔާން ކުރައްވާފަ. އަލްބަޤަރާގެ 163 ވަނަ އާޔަތު ވަޙީ ކުރާފަވަނީ، وَإِلَٰهُكُمْ إِلَٰهٌ وَاحِدٌ لَا إِلَٰهَ إِلَّا هُوَ الرَّحْمَٰنُ الرَّحِيمُ. އަދި ތިބާމީހުންގެ އިލާހުވީ އެއްކައުވަންތަ އިލާހެއް. لَا إِلَٰهَ إِلَّا هُوَ، އެ އިލާހު މެނުވީ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އެއްވެސް ފަރާތެއް ނުވޭ. الرَّحْمَٰنُ الرَّحِيمُ، އެ އިލާހުވީ ރަޙްމާނުވަންތަ، ރަޙީމުވަންތަ އިލާހެއް. ރަޙްމާނު ކުރިން ދެންނެވިހެން އެއީ ކޮޅުނެތް ކޮޅަށް ރަޙްމަތް ލައްވާ، އައްރަޙީމް އެއީ ނުހަނު އޯގާވަންތަ ރަސްކަލާނގެއީ ޚާއްޞަކޮށް އީމާނުގެ އަހުލުވެރިން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅަށް މި އިސްމުފުޅު، އައްރަޙްމާނުގެ އިސްމުފުޅު ބަޔާންކުރާ ވަޙީކުރަނީ، قل ادعوا الله أو ادعوا الرحمن أيا ما تدعوا فله الأسماء الحسنى. އަލްއިސްރާގެ 110 ވަނަ. قل ادعوا الله، ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިބައިމީހުން ﷲ އަށް ދުޢާ ކުރިޔަސް، އޭ ﷲ އޭ ކިޔާ ދުޢާ ދެންނެވިޔަސް، أو ادعوا الرحمن، އަދި އޭ ރަޙްމާނޭ ކިޔާ ދުޢާ ކުރިޔަސް، މި ދެ އިސްމުފުޅުން ވެސް ﷲ އޭ ކިޔާ ދެންނެވިޔަސް، ރަޙްމާނޭ ކިޔާ ދެންނެވިޔަސް، އެ ދެންނެވެނީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. أيا ما تدعوا، ކޮންމެ އިސްމުފުޅަކުން ދުޢާ ކުރެއްވިޔަސް، فله الأسماء الحسنى، ފަހެ އެކަލާނގެއަށޭ އެންމެ ފުރިހަމަ، އެންމެ ރިވެތި އިސްމުފުޅުތައް ލިބިވޮޑިގެން ވަނީ. އެމަ އެކަލާނގެ ޒާތަށް ޚާއްޞަ ކުރާ އިސްމުފުޅެއް އައްރަޙްމާނަކީ. ކީރިތި ޤުރްއާނުގަ އައްރަޙްމާނުގެ މި ކަލިމަ 57 ފަހަރު ވާރިދުވެގެން އައިސްފަވޭ. އައްރަޙްމާން މި އިސްމުފުޅު 57 ފަހަރު ކީރިތި ޤުރްއާނުގަ ވާރިދުވެގެން އައިސްފަވޭ. އަދި އައްރަޙީމް މި އިސްމުފުޅު 114 ފަހަރު ޤުރްއާނުގަ ބަޔާން ކުރައްވާފަ. ވަރަށް ގިނައިން އަޅުގަނޑުމެން ޤުރްއާން ކިޔަވާއިރުގަ މި ދެ އިސްމުފުޅު ފެންނާނެ، އައްރަޙްމާން، އައްރަޙީމް. އަދި އަޅުގަނޑުމެން ގިނައިން ކިޔާ ދެ އިސްމުފުޅެއް މީ. އެއީ ސޫރަތްތައް ފެށޭތާނގަ بسم الله الرحمن الرحيم. އަދި އެނޫން ވެސް ޤުރްއާނުގެ އެތެރޭގެ އާޔަތްތަކުގައިވެސް ބަޔާންވެގެންވާތީ. އެހެން ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް ޢިލްމުވެރިން މި އިސްމުފުޅުގެ މާނަ ބަޔާން ކުރާ ފަހަރުގަ، މި ދެ އިސްމުފުޅުގެ މާނަވެސް މި އެނބުރެނީ ކުރިން އިސްވެ ބަޔާންކުރި ދިޔަ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް، އެކަލާނގެ ޚަލްޤުތަކުންނަށް ހުރި ރަޙްމަތްވަންތަކަމާއި އޯގާވަންތަކަމުގެ ތެރެއިން. އެހެންމަ އިލާހު އެކަލާނގެ އަޅުތަކުންނަށް ނުހަނު އޯގާވަންތަ. އަދި އެ އިންސާނާއަށްޓަކާ މި ރަޙްމަތުގެ ސިފަތައް ފުރިހަމަ ކުރައްވާފައިވާ މަތިވެރިވަންތަ އިލާހު. އެހެންމަ އަޅުގަނޑުމެންނާ މެދުގަ އޯގާވަންތަ ފަރާތަކާ މެދު އަޅުގަނޑުމެން މުޢާމަލާތް ކުރަން ޖެހޭނެ ގޮތް އެއީ އަޅުގަނޑުމެން މި ދެ އިސްމުފުޅުގެ ވާހަކަ ދައްކާއިރުގަ ވިސްނާލަން ޖެހޭ ނުކުތާއެއް. އެގޮތުން މި ދެ އިސްމުފުޅަށް އީމާންވެ ހެޔޮގޮތުގަ ޤަބޫލުކުރާ މީހެއްގެ ކިބާގަ ހުންނަން ޖެހޭނެ ކަންކަން އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ކައުނުން އަޅުގަނޑުމެން ތެރޭގަ މި ހިނގާ ތަފާތު ޙަރަކާތްތަކާއި ތަފާތު މުޢާމަލާތްތަކުން ތަފާތު ޙާދިސާތަކުން އިންސާނާއަށް ކުރިމަތިވާ އެކި އެކި ޙާލަތްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ދެ އިސްމުފުޅުގެ އަސަރު އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ. އެއީ ކޮންމެ އިސްމުފުޅަކީ ވެސް އަޅުގަނޑުމެން އެ އިސްމުފުޅަކަށް އީމާންވާއިރު، އެ އިސްމުފުޅުގެ މާނަ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ. އަދި އޭގެ އިތުރުން ކައުނުގަ އެ އިސްމުފުޅުގެ އަސަރަށް އަޅުގަނޑުމެން އީމާންވާން ޖެހޭ. ﷲ އީ ރަޙްމާނުވަންތަ އިލާހުވީމަ، ކޮބައިތޯ މި ކައުނުން ފެންނަ މި ރަޙްމަތުގެ ޢަލާމާތްތަކަކީ؟ އެކަލާނގެ ރަޙީމްވަންތަ އިލާހުކަމުގަ ވީމަ، އަޅުގަނޑުމެންގެ މި ކާއިނާތުގަ އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި އެ އިލާހުގެ ރަޙީމްވަންތަކަމުގެ ޢަލާމާތްތަކެއް ކޮބައިތޯ؟ އެ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ. ސިފަފުޅަކަށް އީމާންވާއިރުގަ މާނައަށް އީމާންވާން ޖެހޭ. އަދި އެ ސިފަފުޅުގެ އަސަރަށް އަޅުގަނޑުމެން އީމާންވާން ޖެހޭ ކައުނުގަ ﷲ ލައްވާފަ. އެގޮތުން އަޅުގަނޑު ބަލާލާފިކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުން މައްޗަށް އޯގާ ވޮޑިގެން އެ އިންސާނުންނަށް ހުރިހާ ނިޢުމަތްތަކެއް ތަނަވަސް ކުރައްވާފަ. އަދި އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭނެ ހަގީގަތަކީ، އިންސާނުންނާ ޚަލްޤުތަކުންނާ މެދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާ ކޮންމެ މުޢާމަލާތަކީ، އެ އަޅުތަކުންނަށް އޮތް ރަޙްމަތެއް ގޮތުގަ ކުރައްވާ މުޢާމަލާތެއް. ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް އަންނާނެ މިހެން އަޅުގަނޑުމެން ރަޙްމަތުގެ ވާހަކަ ދެއްކީމަ، އެކަލާނގެ ޚަލްޤުތަކުން ތެރެއިން، އަޅުތަކުން ތެރެއިން ވަރަށް ގިނަ މީހުން އެކި އެކި ދަތި ޙާލަތްތަކުގަ އެބައުޅޭ. މީހުން ބަލިވެ އެބައުޅޭ. މީހުންނަށް ބޮޑެތި މުޞީބާތް އެބަޖެހޭ. މީހުން އުފެދުމުގަ ފުރިހަމަނުވެ އެބަހުރޭ. ތަފާތު ޢައިބުތައް އެބަހުރޭ. ތަފާތު އުނިކަންކަން އެބަހުރޭ. އަދި ބައެއް މީހުން ވަރަށް އުފަލުގަ އެބައުޅޭ، އަނެއް ބައެއް ވަރަށް ހިތާމާގަ އެބައުޅޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އަޅުތަކުން މައްޗަށް އޯގާވަންތަ އިލާހުކަމުގަ ވީހިނދު، ކޮބައިތޯ އެމީހުންނާ މެދުގަ، އެމީހުންނަށް ދިމާވެފަ ހުރި ތަފާތު މުޞީބާތްތަކުން އެއީ އެމީހުންނަށް ރަޙްމަތެއްކަމުގަ އަޅުގަނޑުމެން މާނަ ކުރެވޭނީ ކޮން ގޮތަކުންތޯ؟ އަޅުގަނޑުމެން ޢަޤީދާއަކީ ﷲ އީ އޯގާވަންތަ އިލާހު، އޯގާވަންތަ ފަރާތަކުން، ރަޙްމަތްވަންތަ ފަރާތަކުން އަޅަކާ މެދުގަ އެގޮތަށް މުޢާމަލާތް ކުރައްވާނެ ހެއްޔޭ؟ ވަރަށް ގިނަ ފަހަރަށް މިހެން ސުވާލު އުފައްދާ. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ. އަޅުގަނޑުމެންގެ ޅަ ދަރިއަކު އެ ދަރިފުޅަށް ޙާޞިލުކުރަން ބޭނުންވާ ކަމެއް ޙާޞިލު ކުރުމަށްޓަކާ އެ ދަރިޔަކު އަޅުގަނޑުމެން ގާތުގަ ވަރަށް ރޮއެފާނެ. އަދި އޭނާޔަށް އެ ޙާޞިލު ކުރަން ބޭނުންވާ ކަންތައް އެއީ އޭނާ ދެކޭ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއްކަމުގަ އޭނާ ދެކިދާނެ. އެހެންނަމަވެސް، އަސްލު ހަގީގަތުގަ އޭނާ އެ އެދޭ ކަންތައް ނުވަތަ އޭނާ އެ ކުރާ އުއްމީދު، އޭނާޔަށް ލާބަޔާއި މަންފާހުރި ކަމެއްކަމުގަ ނުވެދާނެ. އެކަން އޭނައަށްވުރެ ބޮޑަށް އެނގެނީ އޭނާގެ ބައްޕަޔަށް. އެހެންވީމަ އޭނާ ބުނާ ކޮންމެ އެއްޗެއް ބައްޕައެއް ނުއެއް ގަނެދޭނެ. އޭނާ ކިތަންމެ ރުޔަސް. އެއީ އަޅުގަނޑުމެން އެނގޭ އޭނަޔަށް ކުޅޭ އެއްޗެއް ގަނެދިނަސް، ނޫނިޔާ އެނޫން ވަސީލަތެއް ގަނެދިނަސް، އޭނަގެ ޠަބީޢަތާ ކަންކަން ހުންނަ ގޮތުން އެ ވަސީލަތެއްގެ ޒަރީޢާއިން އޭނާ ގެއްލުންވާނެ ކަމަށް ނުވަތަ އޭނާގެ މަގު ގެއްލިގެން ހިނގާދާނެ ކަމަށް ބަލާ އެއްޗެއް ބައްޕަ އޭނައަކަށް ގަނެއެއް ނުދޭނެ. އެކަމަ އޭނާ އެއްޗެއް ނުގަނެދީގެން ވަރަށް ބޮޑަށް ރޮއެ ހިތާމަކޮށްފާނެ. އެކަމަކު ހަގީގަތުގަ އެ ދަރިޔާ މެދުގަ އޯގާތެރި ބައްޕައެއްކަމުގަ ވާނަމަ، އެ ދަރިފުޅުގެ މަސްލަހަތަށް ރިޢާޔަތްކުރާ ބައްޕައެއްކަމުގަ ވާނަމަ، ދަރިފުޅު ރޯ ކޮންމެ އެއްޗެއް، ދަރިފުޅު ހިތްދަތިވާ ކޮންމެ އެއްޗެއް އެ ދަރިފުޅަކަށް ހޯދައެއް ނުދޭ. އަދި އެ ދަރިފުޅު އިޞްލާޙު ކުރުމުގެ މަގަކީ އެ ދަރިފުޅަށް އަދަބެއް ދިނުން ކަމުގަ ވާނަމަ، ދަރިފުޅަށް ދެމުންދާ ބައެއް ޚިދުމަތްތައް ހިފެހެއްޓުން ކަމުގަ ވާނަމަ، އެ ޚިދުމަތްތައް ހިފެހެއްޓީމަ އޭނާ ހިތުގަ ޖެހުނަސް، އެ ހިތުގަ ޖެހުން އެއީ އޭނާގެ މުސްތަޤްބަލަށް ހުރި މަންފާއެއްކަމުގަ، އަދި އޭނާއާ މެދުގަ އޭނާގެ ބައްޕަގެ ހިތުގަ އޮތް އޯގާތެރިކަމެއްކަމުގަ ނޫނީ ސިފައެއް ނުކުރެވޭނެ. އެއީ އަޅުގަނޑު ދުނިޔޭގެ ޠަބީޢަތުން ވިސްނާ ކަމުގަ ވާނަމަ. އޭނާ ހިތްދަތިވަނީ އޭނާއަށް ކަމުގެ ރަނގަޅު ނުރަނގަޅު ނޭނގޭތީ. އޭނާ ކަންބޮޑުވަނީ އޭނާއަށް ފަހަތުގަ ފޮރުވިފައިވާ ޙިކްމަތްތައް ނޭނގޭތީ. މީ އިންސާނުން އިންސާނުންނާ މެދުގަ ހުރި ތަފާތު ވާހަކަ މި ދައްކަނީ. ދަރިޔަކާ އޭނާ އެއް ޖިންސުގެ އަނެއް އިންސާނާ އޭނާގެ ބައްޕަޔާ މެދުގަ ކަންކަމުގެ ފަހުގަ ފޮރުވިފައިވާ ޙިކްމަތްތަކާއި ސިއްރުތައް ނޭނގުމުގެ ތަފާތުގެ ވާހަކަ މި ދައްކަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނަކަށް ކަމެއް ކުރިމަތި ކުރައްވާއިރު، ދެން އަޅުގަނޑުމެން ދައްކަން ޖެހޭނީކީ އެއް މަޚްލޫޤެއް އަނެއް މަޚްލޫޤާ ދޭތެރޭ ހުރި ތަފާތުގެ ވާހަކައެއް ނޫން. ދެން އަޅުގަނޑުމެން ދައްކަން ޖެހޭނީ ޚާލިޤުވަންތަ އިލާހުގެ ޙިކްމަތްވަންތަކަމާއި މަޚްލޫޤުންނަށް ނޭނގުމުގެ ވާހަކަ. ކިތައް މީހުންތޯ އެމީހުންގެ މުޅި ޙަޔާތުގަ 60 އަހަރު، 50 އަހަރު، 70 އަހަރު އެމީހުންގެ ޙަޔާތް ވޭތުކުރަމުން ދަނީ ފާސިޤުކަމުގަ، ފާސިދުކަމުގަ، ނޭއްގާނީ ކަންކަމާ ޙަރާމްކަމުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރެއްވި ނަމާދެއް، ޒަކާތެއް، ރޯދައެއް، ޙައްޖެއް އޮތްކަމެއް ނޭނގި ނޭއްގާނީ ކަންކަމުގަ، ފާޙިޝް ކަންކަމުގަ، ޣަފްލަތުގެ ތެރޭގަ މުޅި ޙަޔާތް ވޭތުކުރަމުން ދަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅާޔަށް ޖައްސަވަނީ ބައްޔެއް. ﷲ އަހަރެމެން ސަލާމަތް ކުރައްވާށި. މީހަކަށް ކެންސަރު ބަލިވެސް ޖައްސަވާފާނެ. މީހަކަށް އެކްސިޑެންޓެއް ވެސް ވެދާނެ. އަދި މީހެއްގެ ދަރިޔަކަށް ވެސް މުޞީބާތެއް ޖެހިދާނެ. އޭނަގެ މުދަލަށް ވެސް މުޞީބާތެއް ޖެހިދާނެ. އެހެންނަމަވެސް، އެ މުޞީބާތެއް އައިސް ޖެހުމާއެކު، އޭނާ ޣާފިލުކަމުގެ ނިދިން އެބަ ހޭލާ. އޭނާ ހެޔޮކަމުގެ މަގަށް އެބަ އާދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގަށް އޭނާ އެބަ ރުޖޫޢަވޭ. އޭނާ އުޅުނު ޙަޔާތުގެ ދިގު ދުވަސްތައް އޭނާ ކުއްލިއަކަށް އެބަ ގުނާލާ. ގުނާލާއިރުގަ فلا صدق ولا صلى، އޭނާ ޞަދަޤާތްކޮށް ނަމާދުކޮށްފައެއް ނެތް. އޭނާ ޒަކާތްދީ ހެޔޮފޯރުވާފައެއް ނެތް. ހެޔޮގޮތުގަ އޭނާގެ ޙަޔާތް ވޭތުކޮށްފައެއް ނެތް. އެކަމަ އޭނާ ކަށަވަރު ވެއްޖެ މި ހިސާބުން ފެށިގެން ތިމަންނަގެ ޙަޔާތާ މެދު ވިސްނަން ޖެހިއްޖެ. މުޅި ޙަޔާތް ޣާފިލުކަމުގަ ހޭދަކޮށްފަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް ޖެއްސެވި މުޞީބާތެއްގެ ސަބަބުން އޭނާގެ ޙަޔާތް ބަރުބާދުވެ ދަމުން ދަނިކޮށް، އަލުން އެނބުރި އިޢާދަވެ، ﷲ ގެ ޢަޒާބާއި ކޯފާ ޙައްޤުވެފައިވާ އަޅެއް ގޮތުގަ ހުރުމަށްފަހުގަ، އެކަލާނގެ ރަޙްމަތާއި، އެކަލާނގެ މަދަދާއި، އެހީތެރިކަމާއި، އޯގާވަންތަކަން ޙައްޤުވާ އަޅެއްގެ ގޮތުގަ އޭނާ މަރުވެގެން އެދަނީ. އޭނާ އަމިއްލަވެސް ބުނާނެ، އަޅުގަނޑުމެން އަމިއްލަ ވިސްނުން ވިސްނާލިޔަސް ބުނާނެ، ދުނިޔޭގަ ޣާފިލުކަމުގެ ތެރޭގަ މުޅި ޙަޔާތް ވޭތުކުރުމުގަ ބައްޔެއް މުޞީބާތެއް ނުޖެހި މުޅި ޙަޔާތް ވޭތުކޮށްފަ، އަޅުގަނޑުމެން ޣަފްލަތުގެ ތެރޭގަ ނަރަކަޔަށް ދާން ޖެހުމަށްވުރެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހޭލުމަށްޓަކާ، އަޅުގަނޑުމެން އަލުން އެނބުރި އިލާހުގެ މަގަށް ރުޖޫޢަވެ ރަޙްމަތުގެ މަގު ޚިޔާރު ކުރޭތޯ އަޅުގަނޑުމެންނަށް މުޞީބާތެއް ޖެއްސެވުން ވެސް އެ އަޅެއްގެ އަސްލު ހަގީގީ މަސްލަހަތަށް ބަލާފިކަމުގަ ވާނަމަ، އެއީ އެ އަޅަކާ މެދުގަ މުޢާމަލާތް ކުރެވުނު އޯގާވަންތަ ފަރާތެއްގެ މުޢާމަލާތްކަން ހަމަ ކޮންމެ މީހަކަސް އެނގި ކަށަވަރުވާނެ. އަޅުގަނޑުމެން ދުނިޔޭގަ ލައްވާފަވަނީ އިމްތިޙާނަކަށް. އެއީ އަޅުގަނޑުމެން އިންސާނުން ޤަބޫލުކުރަންޖެހޭ ހަގީގަތް. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. އެކަލާނގެ ދިރުވުމާއި މަރުވުން އުފެއްދެވި ރަސްކަލާނގެ ތިބާމެންގެ ތެރެއިން އެންމެ ހެޔޮ ޢަމަލު ކުރަނީ ކޮންބައެއްތޯ ބެއްލެވުމަށްޓަކައި. އިންސާނާ ދުނިޔޭގަ އުޅެ ހެޔޮ ޢަމަލުކޮށް، އިންސާނާ އަމިއްލަ ނުބަޔާ ރަނގަޅު އިޚްތިޔާރުކޮށް، އިންސާނާ އިމްތިޙާނުގަ ކުރިމަތިކުރެވުމަށްޓަކައި ﷲ ލައްވާފަ. އެމަ އިމްތިޙާނުގެ ތެރޭގަ އުޅޭ އިރުގަ، އިމްތިޙާނަކީ މީހާގެ ހަގީގަތާއި މީހާގެ ކޮލިޓީ ބެލުމަށް ލެވޭ އިމްތިޙާނެއް. އެ އިމްތިޙާނު ވެދާނެ އޭނާގެ މުދަލަށް ކުރިމަތި ކުރޭ އިމްތިޙާނަކަށް ވެސް، އޭނާގެ ދަރިންނަށް ކުރިމަތި ކުރޭ އިމްތިޙާނަކަށް ވެސް، އޭނާގެ ނަފްސަށް ކުރިމަތި ކުރޭ އިމްތިޙާނަކަށް ވެސް، ކޮންމެ ކަހަލަ އިމްތިޙާނެއް ވެސް، ކޮންމެ ކަހަލަ ސުވާލެއް ވެސް އިމްތިޙާނު ހޯލުގަ އައްސާ. އިމްތިޙާނެއް ހިނގަމުން ދާ އިރުގަ، އެ އިމްތިޙާނުގެ ތެރޭގަ މީހާ ގޯސްކޮށް ކަމެއް ކުރީމާ، މީހާ ނުބައިކޮށް ސުވާލުގެ ޖަވާބެއް ދިނީމާ، އެ އިމްތިޙާނު ބަލަހައްޓަން ހުންނަ މުދައްރިސު މީހާ ވަގުތަކުން އޭނާ ގާތު ނުބުނާނެ މިހާރު ނުބައިކޮށްނޭ ތި ލިޔަނީ. އެއީ އެހެން ބުނާކަމަށް ވެއްޖެޔާމު އިމްތިޙާނެއްގެ ބޭނުމެއް ނޯންނާނެ. އުޅެންޖެހޭ ގޮތް ރަނގަޅު ޖަވާބު، ނުބައި ޖަވާބު، ރަނގަޅު މަޢުލޫމާތު ވަނީ ފޯރުކޮށްދީފަ. އެ މަޢުލޫމާތު ދަސްކޮށްގެން އިމްތިޙާނު ހެދޭނީ. އަޅުގަނޑުމެން އުޅެންޖެހޭ ގޮތް ޙަރާމް ޙަލާލު ﷲ ވަނީ ބަޔާންކޮށްދެއްވާފަ. އޭގެ މައްޗަށް އިމްތިޙާނު މި ކުރެވެނީ. އެހެން އިމްތިޙާނުގަ އޭނަ ފާސްތޯ ވަނީ، ފެއިލިތޯ ވަނީ، މީ އަޅުގަނޑުމެން ކުރިމަތިލާންޖެހޭ އިމްތިޙާނު ދުނިޔޭގެ ޙަޔާތުގެ ހުރިހާ ވަގުތެއްގަވެސް. ދުނިޔޭ ކޮންމެ ކަމަކީ ވެސް އިމްތިޙާނެއް. މަޤްޞަދަކީ ކޮބާ؟ މަޤްޞަދަކީ އިމްތިޙާނުން އިންސާނާ ފާސްވެ، އޭނާޔަށް ސުވަރުގޭގެ މަތިވެރި ދަރުމަޔާ ސަވާބު ޙާޞިލްވެގެން ދިޔުން. އެ އިންސާނު އެ އިމްތިޙާނުގަ މީސްމީހުންގެ ދަރަޖައާއި މަކާނަތު ﷲ ޙަޟްރަތުގަ ކަނޑައެޅިގެން ދިޔުން. ބޮޑެތި މުޞީބާތްތައް ކުރިމަތި ކުރެވުނު ފަރާތްތައް މުޞީބާތައް ކެތްތެރިވުމުގެ ސަބަބުން އެބައިމީހުންގެ ދަރުމަޔާ ސަވާބު ﷲ ޙަޟްރަތުގަ އިތުރުކޮށްދެއްވުން. އެއީ މަޤްޞަދަކީ. އެމަ ދުނިޔޭގަ ހިނގާ ކޮންމެ ކަމަކާ މެދުގަވެސް އަޅުގަނޑުމެންގެ ނަޒަރިއްޔާ ގެންގުޅެން ޖެހޭނީ މިގޮތަށް. އެމަ އަޅުގަނޑަށް ފެންނާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ލޯބިވެވޮޑިގެން އަޅުންނަކީ ރަސޫލު ބޭކަލުންނާއި ނަބީ ބޭކަލުން. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާ، أشد الناس بلاء الأنبياء. މުޞީބާތްތައް އެންމެ ބޮޑެތި ބަލާވެރިކަމާއި މުޞީބާތްތައް ކުރިމަތި ބަޔަކީ ކޮންބައެއްތޯ؟ ނަބީ ބޭކަލުން. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެއީ ﷲ ގެ މިތުރު، ﷲ ގެ ޚަލީލު. އެއީ ކަލޭގެފާނު އަލިފާނަށް އެއްލާލެވުނު. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ދުވަހެއް ވަންދެން ދަރިޔަކު ދެއްވާތޯ ދުޢާ ކުރެއްވީމާ، މުސްކުޅި އުމުރުގަ ދަރިޔަކު ދެއްވާފަ، އެ ދަރިފުޅު ފުރާ ފުރިހަމަވީމަ، އެކަލޭގެފާނުގެ އިޚްލާޞްތެރިކަމާ ތެދުވެރިކަން އިމްތިޙާނު ކުރެވުމަށްޓަކާ، އެކަލޭގެފާނާ ކުރިމަތިކުރަން އިމްތިޙާނަކީ އެ ދަރިފުޅު އެކަލޭގެފާނުގެ އަތްޕުޅުން ޤަތުލު ކުރައްވާ އަމުރު ކުރެއްވި. އެއީ ކޮންމެ ކޮންމެ މީހަކަށް ކުރެވޭނެ ކަމެއް ނޫން. އެމީހެއްގެ ދީންވެރިކަން ހުންނަ މިންވަރަކުން އެމީހަކު އިމްތިޙާނު ކުރެވޭނެ. އެހެންނޫނިއްޔާ، ރަސޫލު ބޭކަލުންނަށް ކުރިމަތި ކުރެވޭ ފަދަ ބޮޑެތި އިމްތިޙާނުތައް އަޅުގަނޑުމެންނާ ކުރިމަތި ކުރެވިއްޖެނަމަ، އަޅުގަނޑުމެން ތެރޭ އެއްވެސް މީހަކު ފާހެއް ނުވާނެ. لا يكلف الله نفسا إلا وسعها. އެއްވެސް ނަފްސަކަށް ﷲ ނުޖައްސަވާ އެ ނަފްސަކަށް ނޫފުއްލޭވަރު ތަކުލީފެއް. އެއްވެސް އިންސާނަކަށް އެކަލާނގެ ކުރިމައްޗެއް ނުކުރައްވާނެ، އިންސާނެއްގެ ހައިސިއްޔަތުން އެ އިންސާނަކަށް ނޫފުއްލޭ ތަޙައްމަލް ނުކުރޭވަރު ތަކުލީފް. އޭނާގެ އީމާންކަމުގަ މައްސަލައެއް އުޅެންޏާ، އެ އީމާންކަން އޭނަ ޖެހޭނެ ހަރުދަނާކޮށް، އޭނައަށް މި ދުނިޔޭގަ މި ހިނގާ ކަންތައްތައް ހަގީގަތް އެނގެންޖެހޭނެ. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ހަގީގަތަށް ބަޔާން ކުރައްވާ، ޤިޔާމަތް ދުވަހު އިންސާނުންގެ ތެރެއިން މުޞީބާތުގެ އަހުލުވެރިންނަށް ލިބޭނެ ދަރުމަޔާ ސަވާބު ބަޔާން ކުރައްވާ ޙަދީޘް ކުރާފަނީ، ޖާބިރުގެފާނުގެ ރިވާޔަތެއް ބަޔާން ކުރާފަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، يود أهل العافية يوم القيامة حين يعطى أهل البلاء الثواب. ޤިޔާމަތް ދުވަހުގަ ޢާފިޔަތުގެ އަހުލުވެރިން އުއްމީދު ކުރާނެ، ދުނިޔޭގަ ބަލާވެރިކަމާއި ބޮޑެތި މުޞީބާތްތަކާ ކުރިމަތި މީހުންނަށް ދެވެމުންދާ ދަރުމަޔާ ސަވާބު ފެނިފަ. އެ ދަރުމަޔާ ސަވާބުގެ ބޮޑުކަމާއި، ދެއްވޭ ނިޢުމަތްތަކާއި މަކާނަތުގެ މަތިވެރިކަން ފެނިފަ، ދުނިޔޭގަ ޢާފިޔަތުގެ އަހުލުވެރިން، އޭގެ މާނަޔަކީ ބައްޔެއް މުޞީބާތެއް ކުރިމަތި ނުވެ، ދުނިޔޭގަ ތިބި މީހުން އުއްމީދު ކުރާނެ، لو أن جلودهم كانت قرضت في الدنيا بالمقاريض. އެބައިމީހުންގެ ހަށިތަކުގަ، އެބައިމީހުންގެ ހަންތައް ދުނިޔޭގަ ތިއްބާ ކަތުރުން ކޮށުން ނަމައޭ. އޭގެ މާނަޔަކީ، ބޮޑެތި މުޞީބާތްތަކާ އެމީހުންނަށް ކުރިމަތިލާން ޖެހުން ނަމަ، ހާދަހާ ރަނގަޅޭ އެބައިމީހުން އުއްމީދު ކުރާނެ ދުވަހު. އަޅުގަނޑުމެން ބޭނުންވަނީ ﷲ ގެ ރަޙްމަތް. އަޅުގަނޑުމެން ބޭނުންވަނީ ނަރަކައިން ސަލާމަތްވުން. އަޅުގަނޑުމެން ބޭނުންވަނީ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް. އަޅުގަނޑުމެންގެ ދުޢާއަކަށް އެދުމަކަށް ވާންޖެހޭނީ، ﷲ ގެ ރުއްސެވުމާ ފުއްސެވުން އަޅުގަނޑުމެން އެދޭ ކަމުގަ ވާނަމަ، އިބަ އިލާހުގެ ރުއްސެވުމާއި ފުއްސެވުމާއި، އިބަ އިލާހުގެ ރަޙްމަތާއި، އިބަ އިލާހުގެ އޯގާވަންތަކަން މި އަޅާއަށް ލިބެން އޮތް މަގަކީ، މި އަޅާ އިމްތިޙާނު ކުރެއްވުން ކަމުގަ ވާނަމަ، އެ އިމްތިޙާނަށް ވެސް މި އަޅާއަށް މާ ހެޔޮކަން ބޮޑޭ. މި އަޅާއަށް ޖެއްސެވުނު މުޞީބާތެއް، އެއީ މި އަޅާގެ ސަލާމަތާ ރައްކާތެރިކަން ކަމުގަ ވާނަމަ، މި އަޅާގެ ދަރުމަޔާ ސަވާބު އިތުރު ކުރެވޭ މަގު ކަމުގަ ވާނަމަ، ނަރަކައިން ސަލާމަތްވެ ސުވަރުގެ ވަނުމުގެ މަގު ކަމުގަ ވާނަމަ، އަދި އާޚިރަތް ދުވަހުގެ އެންމެހާ ނާމާން ކަމަކުން މި އަޅާ ސަލާމަތްވާނެ މަގު ކަމުގަ ވާނަމަ، އިބަ އިލާހުގެ ރުއްސެވުމާ ފުއްސެވުމު މަގު ކަމުގަ ވާނަމަ، މި އަޅާ އެގެން މާ ހެޔޮކަން ބޮޑޭ. ޢާފިޔަތުގަ ބައްޔެއް މުޞީބާތެއް ނުޖެހި ޣާފިލުންގެ ތެރޭގަ މި އަޅާ ވެގެން ދިޔުމަށް ވުރެ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކާ އިމްތިޙާނެއް ކުރިމަތި ކުރައްވައިފިއްޔާ، އަޅުގަނޑުމެން އިމްތިޙާނަކާ މެދު ދެކެން ޖެހެނީ އެއީ ހެވެއްކަމުގަ. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަވަނީ، إن الله إذا أحب عبدا ابتلاه. ހަމަކަށަވަރުން ﷲ އަޅަކު ދެކެ ލޯބިވެވޮޑިގެންފިކަމުގަ ވާނަމަ، އެ އަޅަކު އިމްތިޙާނު ކުރައްވައި. އެއީ އަޅުގަނޑު ދުނިޔެ ވިސްނުމަކުން ބެލިޔަސް، އިންސާނުގެ ތެރެއިން ވަކި މީހަކަށް އަޅުގަނޑުމެންނަށް އެއްޗެއް ގިނައިން ދޭ ހިތް އިންސާނަކު ވެއްޖިއްޔާމު، ބޭރުފުށުން އެއްވެސް ކަހަލަ ތަފާތެއް ދެމީހުންގެ ތެރެއިން ނުފެނި ވަކި މީހަކަށް އެއްޗެއް ގިނައިން ދިނުމަކީ އެއީ ބޭއިންސާފުކަމެއް. އެހެންވެއްޖިއްޔާމު އަޅުގަނޑުމެން ކުރިމަތީގަ އޮންނާނެ ގޮތަކީ، އެ އަޅަކަށް ގިނައިން ދެއްވުމަށްޓަކާ މަގެއް ކޮށުން. އެ މަގަކީ އެ އަޅަކަށް އިމްތިޙާނު ކުރެވި، އެ އިމްތިޙާނުގެ އަޅާ ކާމިޔާބުވިކަން އެންމެން ދަނެ، މުޞީބާތެއް ޖެހި މުޞީބާތުގަ އޭނާ ކެތްތެރިވިކަން އެންމެން އެނގުނީމަ، ޤިޔާމަތް މަޙްޝަރުގެ މައިދާނުގަ އެމީހާއަށް އޭގެ ދަރުމަޔާ ސަވާބު އިތުރަށް ދެވޭތީ ފެނުނަސް މީހަކަށް ކުރެވޭނީ އިޢުތިރާޟެއް ނޯންނާނެ. ކީއްވެގެންތޯ؟ އެއީ އެ އަޅު ވަނީ އިމްތިޙާނު ކުރެވިފަ، އެ އިމްތިޙާނުގެ އަޅަށް ވަނީ ދަރުމަޔާ ސަވާބު މިންވަރު ކުރައްވާފަ. އެހެންވީމަ ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނަކަށް ކުރިމަތި ކުރައްވާ ހަމަ ކޮންމެ ކަމެއް އެއީ، ކޮންމެ ކަމެއް އިންސާނަކާ ކުރައްވާ ކޮންމެ މުޢާމަލާތެއް އެއީ، އެ އިލާހުގެ ރަޙްމަތުގެ ތެރެއިން ކުރާ މުޢާމަލާތެއް ކަމުގަ އަޅުގަނޑުމެން ދެކެން ޖެހޭނެ. އެ އިލާހު އެއީ ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ ކަމުގައި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا يزال البلاء بالمؤمن في نفسه وماله وولده حتى يلقى الله وما عليه خطيئة. މީހާޔަށް ބަލާވެރިކަމާއި މުޞީބާތްތައް އޭނާގެ ނަފްސުގަޔާއި، އޭނާގެ މުދަލުގަޔާއި، އޭނާގެ ދަރިންގެ ކިބައިން، ދަރިންނަށް ޖެހޭ މުޞީބާތްތަކާއި މިކަންކަން އިންސާނާޔަށް ކުރިމަތިވަމުންދޭ، حتى يلقى الله وما عليه خطيئة، ޤިޔާމަތްދުވަހު ﷲ އާ ބައްދަލު ކުރާއިރު، އެއްވެސް ކުށް ފާފައެއް ނެތް މީހެއް ގޮތުގަ ބައްދަލު ކޮށްފުމަށްދާންތެ. އޭނަ ނަފްސަށް ޖެހޭ މުޞީބާތް، އޭނާގެ ދަރިންނަށް ޖެހޭ މުޞީބާތް، އޭނާގެ މުދަލަށް ޖެހޭ ކޮން މުޞީބާތަކީ، އޭނާގެ ފާފަތައް ފޮހެވިގެންދާނެ. ބޭނުންތަ ބޭނުމަކީ؟ އެން ކޮންކަމެއް ދުނިޔޭގަ އަޅުގަނޑު ބޭނުންވަނީ؟ އަޅުގަނޑުމެންނަކީ އަބަދު އަބަދު ފާފަ ކުރަމުންދާ ބައެއް، ފާފަ ކުރޭ ބައެއް، އެ ފާފަ ފުއްސެވުމުގެ މަގެއް ﷲ ލައްވައިފިއްޔާމު، އެއީ އަޅުގަނޑުމެންނަށް ރަޙްމަތެއްކަމުގަ ނޫނީ ނުވާނެކަން ކަށަވަރު. އަދި ކޮބާތޯ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިންސާނަކަށް މި މުޞީބާތުގަ ލިބޭ ދަރުމަޔާ ސަވާބު، އޭގެ ކިތަންމެ ކުޑަ މުޞީބާތެއްކަމުގަ ވިޔަސް އެ ސަވާބު ލިބޭނެކަން ބަޔާން ކުރަން މިސާލު ޖައްސާފަވަނީ، حتى الشوكة يشاكها، އެންމެ ކުޑަމިނުން މުސްލިމެއްގެ ގަޔަށް ކައްޓެއް ހެރުން ކަމުގަ ވިޔަސް، إلا كفر الله من خطاياه، އޭނާގެ ފާފަ ނުފުއްސަވާ އިލާހު ދޫނުކުރައްވާނެ އެ ކަށީގެ ސަބަބުން. ދެން ކޮބާތަ ބޮޑެތި މުޞީބާތް؟ ކޮބާތަ ބޮޑެތި ބަލިތައް؟ އެހެންވީމަ، އެއިން ކޮންމެ ކަމަކީ ވެސް އޭނާގެ ދަރުމަޔާ ސަވާބުގެ ފަތަށް އިތުރު ކުރެވެމުންދާ އެއްޗެއްކަމުގަ ބަލަންޖެހޭ. އެހެންނަމަވެސް، އެ ދަރުމަޔާ ސަވާބު އިތުރުވެގެން ދާނީ، އެ އިލާހު ކުރިމަތި ކުރައްވާ މި ބާވަތުގެ ކަންކަމަށް އޭނާ ކެތްތެރިވެގެން. އިޢުތިރާޟު ޝަކުވާކޮށް، ބައެއް މީހުން ބުނޭ ތިމަންނަމެން ނޫން އެހެން މީހުން ވެސް ދުނިޔޭގަ އެބައުޅޭ، އެމީހުންނަށް ވެސް ބައްޔެއް ނުޖެހޭ ހަމަ ތިމަންނަށޭ ބައްޔާ އެއްޗެއް މި ޖެހެނީ. މީނަ މީހަކުވެސް މާ ނުލަފާކޮށް އުޅޭ މީހެކޭ، އެކަމަކު އޭނައަކަށް އެއްވެސް ކަމެއް ނުޖެހޭ. އަހަރެން ރަނގަޅަށް އުޅޭ މީހާ އަހަންނަށް ޖެހޭ. އަދި މި އިމްތިޙާނު ކުރިމަތި ކުރެވޭ ޣައިރު މުސްލިމުންނަށް ވެސް. އެއީ ތައުޙީދުގެ އަހުލުވެރިން، އެއީ ޙައްޤުގެ އަހުލުވެރިން ނޫން ކަމަށް މިއަދު އިލްޙާދުގެ އަހުލުވެރިން، ކުފުރުގެ އަހުލުވެރިން، ކަލަކު ވޮޑިގެންވާ ކަމަށް ގަބޫލު ނުކުރާ މީހުން ބުނަމުންދަނީ، އިސްލާމުންނަކީ، އީމާނުގެ އަހުލުވެރިންނަކީ، އެއީ ތަޤްވާގެ އަހުލުވެރިން ކަމުގަވެ، އެމީހުންނަކީ ﷲ ގެ ޙަޟްރަތުގަ މާތްބައެއް ކަމުގަ ވާނަމަ، ނުވަތަ އެބައިމީހުންގެ ދަޢުވާ ކުރާ ފަދަ ކަލަކު އެބައިމީހުންނަށް ވޮޑިގެން ވާނަމަ، ކީއްވެހޭ މުސްލިމު މުއުމިނުންނަށް މުޞީބާތް ޖެހެންވީ؟ އޭގެ މާނައަކީ، މުސްލިމުންނަށް މުޞީބާތް ޖެހުން އެއީ ކަލަކު ވޮޑިގެން ނުވާކަމުގެ ހެއްކަކަށް، އެއީ އެމީހުންނާ ކުރެވޭ އިމްތިޙާނެއް. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންގެ ތެރެއިން ތަފާތު ހަނގުރާމަތަކާ އެނޫން ކަންކަމުގަ ޝަހީދުވެ ދިޔަ މީސްމީހުންގެ ވާހަކަ ބަޔާންކުރާފަން، وتلك الأيام نداولها بين الناس وليعلم الله الذين آمنوا ويتخذ منكم شهداء. އެ ދުވަސްތައް ތިމަން އިލާހު އިޢާދަކޮށް ތަކުރާރު ކުރައްވަނީ. ބައެއް ދުވަސް ދުވަސް ވަރަށް ހިތާމަވެރި ދުވަސް ދުވަސް. އަޅުގަނޑުމެން ހަނދާން އެބަހުރޭ، އުހުދު ހަނގުރާމާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަޚަމް ވަޑައިގެން ދުވަސް، އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ތެރެއިން 71 ބޭކަލުން ޝަހީދުވި ދުވަސް. އެކަލޭގެފާނު އެބައިމީހުން ތެރޭގަ ހުންނަވަނިކޮށް، ވަޙީ ބާވާލެވޭ ރަސޫލެއް ހުންނަވަނިކޮށް، ދުނިޔޭ ކަންކަމުން ހިނގަމުން މިދަނީ މާއްދީ ކަންކަމާއި މަޢުނަވީ ކަންކަމުގެ ތެރެއިން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަހަރެއްގަވެސް ތިމަން ކަލޭގެފާނަކީ ﷲ ގެ ރަސޫލެކޭ ވިދާޅުވެ އެކަލޭގެފާނު ދުޢާ ކުރައްވާކަށް ނޫން ހުންނެވީކީ. ވަސީލަތްތައް ބޭނުންކުރެ ހަނގުރާމަ ކުރެއްވި. އަދި ހަނގުރާމައިގެ ރޭވުންތެރިކަން އެކަލޭގެފާނު އިޚްތިޔާރު ކުރެ. އެކަމަސް މުޞީބާތް އެކަލޭގެފާނަށް ޖެހިވަޑައިގަތް. އަޞްޙާބު ބޭކަލުން ތެރެއިން ބޭބޭކަލުން އެތައް ބައިވަރު ބަޔަކު ގަތުލުވެ ޝަހީދުވެގެން ދިޔަ. އެހެންވީމާ ހަމަ ކުރީ ޒަމާނުގެސް މުނާފިޤުން ބުނަމުން ދިޔައީ ޙައްޤު ދީނުގަ ވާނަމަ އެމީހުންނަށް ކޮން މުޞީބާތެއް ޖެހޭކަން ހެއްޔޭ؟ ﷲ އަންގަވަނީ، وتلك الأيام نداولها بين الناس. ތިމަން އިލާހު އެ ދުވަސްތައް މީސްތަކުންގެ ތެރޭގަ ތަކުރާރު ކުރައްވަނީ، އެކި ދުވަސްތައް އެކި ޙާލަތުގަ އިންސާނާ ކުރިމަތި ކުރައްވީ. އެ ކީއްވެގެންތޯ؟ ތިބާމީހުންގެ ތެރެއިން އަސްލު ޙައްޤު ގޮތުގަ އީމާންވި މީހުންނަކީ ކޮންބައެއްތޯ ބެއްލެވުމަށްޓަކައި. وليعلم الله الذين آمنوا منكم، ތިބާމީހުންގެ ތެރެއިން ޙައްޤު ގޮތުގަ ތަޤްވާވެރިކަމާ، އީމާންތެރިކަމާއެކު، އިލާހުގެ ޝަރީޢަތާ މެދު އެއްވެސް ޝައްކެއް ނެތި، ޙަޤީޤީ އީމާނަކުން އީމާންވި ބަޔަކީ ކޮންބައެއްތޯ އިމްތިޙާނު ކުރެވުމަށްޓަކައި. ويتخذ منكم شهداء، އަދި ތިބާމީހުންގެ ތެރެއިން ޝަހީދުންގެ ދަރަޖަ ދެވުމަށްޓަކާ ބަޔަކު އިޚްތިޔާރު ކުރެވުމަށްޓަކައި. ޝަހީދުންގެ ދަރަޖަ ބަޔަކަށް ދެވުމަށްޓަކާ އެކަލާނގެ ޚިޔާރު ކުރައްވާ މަގެއް އެއީ، އަޅުތަކުންގެ ތެރޭގަ ޙައްޤާއި ބާޠިލާ ދޭތެރޭ ކުރެވޭ ހަނގުރާމައެއް އަބަދުވެސް އެ އޮންނާނެ. ޤިޔާމަތާ ޖެހެންދެން އޮންނާނެ. އެހެން ނޫނީ އެކަލާނގެ ލައްވަންވީ ނޫންތޯ ހުސް އީމާނުގެ އަހުލުވެރިން ދުނިޔޭގަ؟ އެހެނެއް ނޫން. ޙައްޤު އޮންނާނެ، ބާޠިލާ ޙައްޤާ ދޭތެރޭގަ ހަނގުރާމަ ހިނގާނެ. ކުރީ ޒަމާނުގަ ހަމަ ހިނގި. އަޙްޒާބް ހަނގުރާމައިގަސް އީމާނުގެ އަހުލުވެރިންނާ ކުރިމަތިލެވުނު އެންމެ ބޮޑު އިމްތިޙާނަކީ އެމީހުންގެ އެތެރެއިން ކުރިމަތި އިމްތިޙާން. އެއްބަޔަކު ބުނަމުން ދިޔަ، ﷲ، ما وعدنا الله ورسوله إلا غرورا. ﷲ އާ އިލާހުގެ ރަސޫލާ އަހަރުމެންނަށް ފޮނި ބަސްތައް ނޫނީ ވަޢުދެއް ނުވޭ. އެކަލޭގެފާނު ޚަންދަޤަށް ފައިބާ ވަޑައިގެން ޚަންދަޤު ކޮންނެވުމަށްޓަކާ ކޯރާޑިން ޖައްސަވާފަ އެ ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނަށް ކިސްރާ ފަތަޙަ ވެއްޖެ، ކިސްރާގެ ކޮއިލުތައް ކުރިބޯށިތައް ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވައޭ. ރޫމް ކަރާގެ ފަތަޙައިގެ ވާހަކަ އިޝާރަތް ކުރޭ މުނާފިޤުން ބުނަނީ، އަހަރުމެން މިތިބެނީ މިތާ ތިބެ ފާޚާނާއަށް ޤަޟާ ޙާޖަތް ކުރަން ވެސް މިތާ ކައިރި ހިސާބަކަށް ދާން ނުކެރި ބިރުން ފިއްކަނޑައިގެން ގޮއްސޭ. އެކަލޭގެފާނު ވިދާޅުވަނީއޭ ޚަންދަޤަށް ފައިބާ ވަޑައިގެންފަ ފާރިސް ކަރައާ ރޫމް ކަރައިގެ ވާހަކަ. މާނައަކީ ތިމަންނަ މިތީ މިހާ ޙާލުގައި. އަދި އެކަލޭގެފާނު ހަމަ ފޮންޏޭ ކަނޑަ. އެހެނަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރޭ ކޮންކަމެއްތޯ؟ އިމްތިޙާނު ކުރުން. ޤުރްއާނުގަ ﷲ އަންގަވަނީ، هنالك ابتلي المؤمنون وزلزلوا زلزالا شديدا. އެތާނގަ އެބައިމީހުން އިމްތިޙާނު ކުރެވުނު، އަދި ބޮޑުވެގެންވާ ޒިލްޒާލެއް، މާނައަކީ ބޮޑުވެގެންވާ ގުޑުމަކުން އެބައިމީހުން ގުޑުވާލެވުނު. މާނައަކީ އެބައިމީހުން މުޞީބާތުގެ ސަބަބުން ބައެއް މީހުން ގުޑައިގެން ގޮސް އެބައިމީހުން ޢަޤީދާ ބުރައިގެން ދިޔަ. އެ ފުރޭނީގަ މި އީމާނުގެ ފުރޭނީގަ، ޙައްޤާއި ބާޠިލުގެ ފުރޭނީގަ ރަނގަޅަށް މި ފުރާނާލެވި، އޭގެ ތެރެއިން ފޭދުނު އީމާނުގެ އަހުލުވެރިން މައިދާނުގަ ތިއްބަ، ﷲ އެބައިމީހުންނަށް އިލާހުގެ ރަޙްމަތް ބާވާލެއްވީ. ނިފާޤުގެ އަހުލުވެރިން މައިދާން ދޫކޮށްފަ އެމީހުން ފިލައިގެން ދިޔަ. އެމީހުން ބުނީ ކީކޭ؟ قالوا إن بيوتنا عورة. އަހަރުމެން ގޭގަ އަނބިދަރިން އެބަ ތިއްބޭ، އެމީހުން ސަލާމަތް ކުރަން އަހަރުމެން ޖެހޭނެ. ޤުރްއާނުގަ ﷲ އަންގަނީ، وما هي بعورة. އެމީހުން ގޭގަ އަންހެނުން ތިބެގެން ނޫނޭ އުޅެނީ. إن يريدون إلا فرارا. އެހެނެއްކަމަކު ބޭނުންވަނީ ހަނގުރާމައިގެ މައިދާނުން ފިލާ ރައްކާވާށޭ. އެތާ ތިއްބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަދަދު އިލާހު ބާވާލެއްވި، ރަޙްމަތް ކޮންބަޔަކަށްތޯ ބާވާލެއްވީ؟ އިމްތިޙާނުގަ ފާސްވި މީހުންގެ މައްޗަށް އެ އިލާހު ރަޙްމަތް ބާވާ، ނަޞްރު ބާވާލެއްވި. ނަޞްރު ޙައްޤުނުވާ މީހުން އެ އިމްތިޙާނުގަ ރެކިގެން ފޭދިގެން ދިޔައީ ނިފާޤުގެ ޢަލާމާތުގެ އަހުލުވެރިން. އެހެންވީމާ، ދުނިޔޭގެ އިންސާނާއަށް ﷲ ކުރިމަތިކުރާ ކޮންމެ ކަމަކީ ވެސް މި ރަޙްމަތުގެ މީޒާނުން އިންސާނާ ދެކެން ޖެހޭނެ. އެއިރުން އޭނާއަށް ކުރިމަތިވާ ކޮންމެ ކަމެއް އެއީ އޭނާއަށް ލައްޒަތެއް ކަމުގަ ވާނެ. އަޅުގަނޑުމެން ދަންނަވަމު ނޫންތޯ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހެއްގެ ދަރިއެއްގެ ޅަދަރިއެއްގެ ފުރާނަ މަލާއިކަތުން ހިއްޕަވައިފިއްޔާމު، އެ އިލާހުގެ މަލާއިކަތުންނާ ސުވާލު ކުރައްވާނެ. އިލާހު ދެނެވޮޑިގެންވޭ އެކަން ހިނގާ ދިޔަގޮތް. އެހެން ނަމަވެސް، އެކަލާނގެ ވަނީ ކަންކަން ހިންގެވުމުގަ ނިޒާމްތައް ލައްވާފަ. މަސައްކަތްތައް ބައެއްކަންކަން މަލާއިކަތުންނާ ހަވާލު ކުރައްވަނީ މި ކައުނުގަ ވަކި ތަރުތީބެއް ލެއްވުމަށްޓަކާ. މަލާއިކަތުންނާ އިލާހު ސުވާލު ކުރައްވާނެ، ތިޔަބައިމީހުން ތިމަން އިލާހުގެ މިވެނި އަޅެއްގެ ހިތުގެ މޭވާ ހިއްޕެވީ ހެއްޔޭ؟ ދަރިއަކު ގެންދިޔާމަ އަޅުގަނޑުމެން ވަރަށް ހިތްދަތިވޭ. އެބޭކަލުން ދަންނަވާނެ، އާދޭހޭ. ﷲ ވަޙީ ކުރައްވާނެ، ތިމަން އިލާހުގެ އަޅާ ކީކޭހޭ ބުނީ އެކަމާ ބެހޭގޮތުން؟ އެބޭކަލުން ދަންނަވާނެ، حمدك واسترجعك. އެބަ އިލާހަށް ޙަމްދު ކުރީ. އޭގެ މާނައަކީ ދަރިފުޅު ގެންދިޔާމަ، ދަރިފުޅުގެ ފުރާނަ ދިޔާމަ، އެ އިލާހު ކުރިމަތި ކުރެއްވި މުޞީބާތެއް، ކުރި މުޞީބާތަށް ރުހުމަށްވުރެ އަދި މާ މަތިވެރި ދަރަޖައެއްގެ ވާހަކަ އޭނަ ބުނަނީ، الحمد لله. މާނައަކީ އޭނާ އުފާކުރީ. ﷲ ޖެއްސެވި މުޞީބާތަށް ކެތްތެރިކަމުގެ ލައްޒަތާ އުފާ އޭނާ ލިބިގަތޭ. ކެތްތެރިކަމަށްވުރެ މާ މަތީ ދަރަޖައެއް އެއީ އެކަން ކުރިމަތިވީތީ އޭނާ އުފާކުރުން. ﷲގެ ޙަޟްރަތުން ސަވާބު ލިބޭނެ މަގެއް އޭނަ ތަނަވަސްކުރެއްވީތީ އޭނާ ހިތްހަމަޖެހުން. حمدك واسترجعك. އެބަ އިލާހަށް ޙަމްދު ކުރިއޭ އަދި ބުންޏޭ، إنا لله وإنا إليه راجعون. އަޅަމެން ފޮނުއްވުނީވެސް ﷲގެ ޙަޟްރަތުންނޭ. އަދި އަޅަމެން އެނބުރިދާނީވެސް އެ އިލާހުގެ ޙަޟްރަތަށޭ. އެހެންވީމަ އެ އުސޫލު ހިނގާ ކަމެކޭ. ދަރިޔަކު ދެއްވީ ﷲ، ގެންދަވަނީވެސް ﷲ. މުދާ ދެއްވީ ﷲ، ގެންދަވަނީވެސް ﷲ. ޞިއްޙަތު ދެއްވަނީވެސް ﷲ، ގެންދަވަނީވެސް ﷲ. ދެއްވި ފަރާތުން ގެންދެވުން އެއީ ޠަބީޢީ ކަމެއް. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، ابنوا لعبدي بيتا في الجنة وسموه بيت الحمد. ތިމަން އިލާހުގެ އަޅާޔަށް ސުވަރުގޭގަ ގަނޑުވަރެއް ބިނާކޮށްދެއްވާށޭ. އަދި އެ ގަނޑުވަރަށް ބައިތުލް ޙަމްދޭ ކިޔާ ނަން ދެއްވާށޭ. ޙަމްދުގެ ގަނޑުވަރޭ ކިޔާ ނަން ދެއްވާށޭ. ކީއްވެގެންތޯ؟ ﷲ ޖެއްސި މުޞީބާތެއްގެ ސަބަބުން، ދަރިއަކަށް ޖެއްސެވުނު މުޞީބާތެއްގެ ސަބަބުން އޭނަ އެކަމަށް ރުހި، އޭގެ މުޞީބާތުގެ ލައްޒަތު އޭނައަށް އިޙްސާސް ކުރެވުނު. އެހެންވީމަ، މި ދަރަޖައިން މީހާގެ މި ސިފަފުޅަށް އީމާންވެއްޖެކަމުގަ ވާނަމަ، އޭނައަށް ޖެހޭ ކޮންމެ ކަމެއް މުޞީބާތެއް ވެގެން ދާނީ އޭނައަށް ލައްޒަތަކަށް. ކީއްވެގެންތޯ؟ ލައްޒަތަކަށް ވަނީ އޭނާ އެންމެ ލޯބިވާ ފަރާތަކުން ކުރިމަތި ކުރެއްވި ކަމެއްވީމާ، އެ ފަރާތަކުން ޖެއްސެވި ކަމަކަށް އޭނާ ކެތްތެރިވުން އޭނައަށް މާ ލައްޒަތަކަށް. އަޅުގަނޑުމެން ދުނިޔޭގަ މީހެއްގެ ލޯބިވާ ފަރާތަކުން އަޅުގަނޑުމެންނާ ކަމެއް ކުރިމަތި ކުރިޔަސް، އަޅުގަނޑުމެންގެ ހިތުގަ ލޯބި ފަރާތަކަށް ކަށަވަރުކޮށްދިނުމަށްޓަކާ، އެމީހަކު ބުނާ ކޮންމެ ކަމެއް، އެމީހަކު ކުރިމަތި ކުރާ ކޮންމެ ދައްޗެއް ކަޑަތުކޮށްގެން ވެސް އަޅުގަނޑުމެން ބޭނުންވާނެ އެފަރާތެއްގެ ލޯބި ހޯދަން. އަދި ބުނާނެ، މިކަމަށް ތިބާ ތި ކުރިމަތި ކުރާ ކޮންމެ ކަމަކަށް ކެތްތެރިވުން އެއީ ތިބާގެ ހިތުގެ ލޯބި މި ތިމަންނަ ލިބުން އޮތް މަގުކަމުގަ ވާނަމަ، އެކަމަށް ތިމަންނަ މި ޤުރުބާންވާށޭ. އެއީ އަޅުގަނޑުމެން ދުނިޔަވީ ލޯބީގެ ވެސް ބުނަމުންދާ ޢިބާރާތެއް. ދެން ކޮބާތޯ ރައްބުގެ ރުއްސެވުން އޮތް މަގެއް އަޅުގަނޑުމެންނަށް ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެއީ އޭނާއަށް ފުރިހަމަ މަގެއް ކަމުގަ އޭނާ ދެކޭނެ. ޤިޔާމަތް މަޙްޝަރުގެ މައިދާނުގަ އޭނާ އެންމެ ކަންބޮޑުވާ ދުވަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގައި އެ ދަރިން އޭނާ ޝަފާޢަތްތެރިވާނެ. އަދި ޤިޔާމަތް ދުވަހު އޭނާގެ އިސްތިޤްބާލުގަ އޭނާ އެ ދަރިއަކާ ވަކިވިކަމަށްޓަކާ ހިތާމަކުރި ދަރިފުޅު އޭނާ ފުރަތަމަ އިސްތިޤްބާލު ކުރާނެ. ހަމަ ޔަޤީނުން ވެސް ނޭނގޭ މީހަކު އައިސް މަރުޙަބާ ކިޔުމަށްވުރެ، އެ ދަރިއަކާ ވަކިވުމުގެ ހިތާމާގަ އޭނާ ހުރި ދަރިފުޅު ޤިޔާމަތްދުވަހު އޭނަޔަށް މަރުޙަބާ ކީމާ، އޭނަ ލިބޭ ހިތްހަމަޖެހުން ބޮޑުވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކުދިންނަށް، އިސްލާމުގެ އަހުލުވެރިން ކުދިންނަށް އަންގަވާނެ، ތިބާމީހުން ސުވަރުގެ ވަންނާށޭ. ކުދިން ދަންނަވާނެ، ތިމަންމެން ސުވަރުގެ ވަންނާނެ ތިމަންމެންގެ މައިންބަފައިންނާ އެކުގައި. ﷲ ވަޙީ ކުރައްވާނެ މައިންބަފައިންނަކީ އެ ޝަފާޢަތް ޙައްޤުވާ ގޮތަށް ދުނިޔޭގެ ޙަޔާތް ވޭތުކޮށްފައިވާ ބައެއްކަމުގަ ވާ ނަމަ، ﷲ އަންގަވާނެ މައިންބަފައިންނާ އެއްކޮށް ސުވަރުގެ ވަންނާށޭ. އެހެންވެ އެދުވަހު އަޅުގަނޑުމެން ދުނިޔޭގަ މި ހިތްދަތިވި ހިތާމަވި ކަންތައް އެއީ އެ ދަރިފުޅު ދުނިޔެއިން ދިޔުން. އެކަމަކު، އުޚްރަވީ ޙަޔާތުގަ އެންމެ ކަންބޮޑުވާ ދުވަހު، އެންމެ ބޮޑު އުފަލެއްކަމުގަ އޭނާ ދެކޭނީ އެ ދަރިފުޅު އަޅުގަނޑުމެން ކުރީގަ ދުނިޔެ ދޫކޮށްފަ ދިޔުން. މި ދުނިޔޭގަ އަޅުގަނޑުމެން ހިނގާ ކޮންމެ ކަމަކާ މެދުވެސް ދެކެން ޖެހޭނީ އެއީ ހަމަ އެ އިލާހުގެ ރަޙްމަތްކަން، އެ އިލާހު އަޅުގަނޑުމެންނަށް ދެއްވާ މަތިވެރި ސަވާބުގެ މަގެއްކަން އެއީ މި ކުރިމަތި ކުރެވޭ ކޮންމެ އިމްތިޙާނަކީވެސް. އެހެންވީމަ އެ އުސޫލުން އަޅުގަނޑުމެން ދުނިޔޭގެ ހުރިހާ ކަމަކާ މެދުވެސް ވިސްނަން ޖެހޭ. މިހިސާބުން މިރޭ ފިލާވަޅު ކުރުކުރާނީ އިރާދަކުރެއްވިއްޔާ. ދެން އަންނަ ހަފްތާގަވެސް މި ދެ އިސްމުފުޅުގެ އިތުރު ޝަރަޙައާއެކު އަޅުގަނޑުމެން ބައްދަލުކުރާނަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.